ปัจจะโย เปิดหนังสือไปหน้า 133 ยายแกกลับบ้านแล้วก็สวดมาติกาอภิธรรมให้เลยเนาะ ถือว่าให้บุญกุศลที่มาเพื่อนร่วมทุกข์เกิดแก่เจ็บตายมาปฏิบัติธรรมร่วมกัน 133 เด้อ อะทาสิเม อะกาสิเม ญาติมิตตา สขา จะเม บุคคลมาระลึกถึง อุปการะอันท่านได้ทำแก่ตนในกาลก่อนว่า ผู้นี้ได้ให้สิ่งนี้แก่เรา ผู้นี้ได้ทำกิจนี้ของเรา ผู้นี้